여기가 따신지 누룽지가 와서 딱 앉아 있습니다. 또 내가 가면 도망갈 거니까 확대를 한번 해보겠습니다. 누룽지야, 거기 니 뜨겁디 거기. 뜨거운데 거기 있어도 되겠나? 너무 가까이는 가지 말고 이거 빈다잉. 이제 또 불을 넣어야 되는데 어쩔 수 없이 분명히 다가가면 갈 겁니다. 아마 불을 넣어야 되거든요. 안 넣을 수는 없으니까. 또 봐요. 누룽지 안녕. 아직 어린 고양이라서 큰 고양이는 이 담벼락도 확 뛰어 올라가던데 그렇게 올라가지는 못합니다. 나중에 다시 놀러와.